이제 특별 기도 시간을 갖겠습니다. 순서지에 나와 있는 대로 기독교 세계관에 관한 현안 문제를 위해서 동성애 인권조례 이슬람 대책 반대를 위해서, 그리고 한반도 평화와 국가 지도자, 그리고 창원시와 기관장을 위해서, 창원시 교회 부흥과 학원 복음화를 위해서 우리가 함께 한번 동성으로 기도하고요. 순서대로 김충기 목사님, 정년철 목사님, 김우태 목사님 나오셔서 간단하게 하나님 앞에 기도 인도해 주시겠습니다. 같이 우리 한번 동성으로 기도하겠습니다. 살아계시고 자비로우신 아버지 하나님, 오늘 이 오후 시간에 부활절을 맞이하여 우리 창원지역의 교회들이 한자리에 모였습니다. 주의 백성들이 한자리에 모였습니다. 부활을 기뻐하고 즐거워합니다. 그러나 우리의 마음속에 원인되고 한이 되는 기도의 제목이 있어 마음을 합하여 예수 그리스도의 이름으로 기도합니다. 아버지 하나님, 이 지역의 기독교 세계관에 관한 흔한 문제가 발생하고 있습니다. 동성애가 만연하고 있고 인권조례로 말미암아 성경의 권위를 훼손하며 또 이슬람의 침입으로 인하여서 우리의 신앙의 순수성을 훼손당하는 위기 속에 있습니다. 주님이여, 교회들이 일어나게 하시고 주의 백성들의 울부짖음과 간절한 기도를 들어응답하여 주시옵소서. 이 땅에 평안을 주시옵소서. 남과 북이 하나로 평화롭게 통일되는 그날이 있도록 은혜를 베풀어 주시며 국가의 대통령과 모든 지도자들을 붙들어 주시고 이 창원 지역을 명품 도시로 만들기 위하여 노력하는 시장님과 모든 기관장들을 붙들어 주셔서 이 땅에 평화하게 임하게 하시고 백두에서 한라까지 복음의 물길이 넘실 그리도록 성령의 바람이 불도록 역사하여 주시옵소서. 아버지 하나님, 창원시 교회들이 다시 일어나기를 원합니다. 크고 작은 교회들이 주 안에서 하나님을 깨닫고 서로 협력하며 서로 격려하며 복음으로 말미암아 일어서게 하여 주옵소서. 하나님의 능력으로 역사하시고 함께하여 주옵소서. 창원 지역의 캠퍼스들이 유치부, 초등부, 중고등부, 대학 모든 캠퍼스들의 복음화가 일어나게 하여 주옵소서. 은혜를 부어 주옵소서. 연이어 기도를 인도하실 우리 김춘기 목사님에게, 또 정년철 목사님에게, 김우태 목사님에게 성령님 함께하여 주옵소서. 우리가 마음을 합하여 기도할 때 하늘에서 들으시고 응답하여 주시옵소서. 연하여 첫 번째 문제를 놓고 하나님께 기도하시겠습니다. 만물의 창조자이신 하나님, 만물을 통치하고 다스리시는 살아계신 하나님께서 복 주신 대한민국 사내에 만물을 소성케 하셔서 아름다운 연두색의 푸르름으로 변화시켜 주신 이 계절의 창원시 기독교 연합회가 주관하여 창원시의 모든 교회 성도님들이 한자리에 모여 우리 주 예수 그리스도의 이름으로 찬양하며 예배드리며 한마음으로 기도드리고 있습니다. 역대야 말씀이 이스라엘을 왕으로 세우신 솔로몬에게 말씀하시기를 내 이름으로 일컫는 내 백성이 그들의 악한 길에서 떠나 스스로 낮추고 기도하여 내 얼굴을 찾으면 내가 하늘에서 듣고 그들의 죄를 사하고 그들의 땅을 고칠지라고 말씀해 주셨습니다. 이제 이곳에 사는 기도에 내가 눈을 들어 귀를 기울이시겠다고 우리들에게 다시 한번 회복할 수 있는 기회를 주셨습니다. 이 땅 대한민국은 하나님께서 영적인 제사장의 국가로 만들어 주셔서 마지막 세기 마지막 주자로 온 천하 만민에게 피 묻은 예수 그리스도의 복음을 전파하라고 사명을 주었습니다. 그러하기에 사탄은 통치자들과 권세들과 이 어둠의 세상 주관자들과 하늘에 있는 악한 영들을 연합하여 이 땅의 하나님 나라인 교회와 하나님 백성들에게 도전해 오고 있습니다. 그래서 하나님께 간절히 기도하여 간구합니다. 첫째로 이 땅에도 불길같이 무섭게 번져가는 동성애를 소멸시켜 주시기를 하나님께 간구하여 기도합니다. 성경 내위기에 누구든지 여인과 동침하듯 남자와 동침하면 둘 다 가증한 일을 행함인즉 반드시 죽일지니 자기의 피해가 자기의 이로 돌아가리라고 말씀하셨습니다. 그런데 대한민국 헌법 재판관 9명 중 7명이 동성애를 존중한다고 하고 1명 동성결혼도 찬성한다고 합니다. 또한 여성가족부 장관은 분단의 동성애를 강력히 주장하여 국회법 통과를 시도하기도 하였습니다. 나사렛 예수 그리스도의 이름으로 명령하노니 이 땅의 동성애는 소멸될지어다. 한 길로 치러 들어갔으나 7길로 떠나 갈지어다. 둘째로 소수만을 위한 잘못된 사회차별금지법과 나쁜 인권조례가 국회법안 통과가
안 되도록 살아계신 하나님께서 막아주시기를 기도합니다. 하나님께서 이스라엘 백성들에게 10계명을 주시며 5계명부터 10계명까지 인간관계를 존중하며 피해를 주지 말라고 말씀했습니다. 그만큼 하나님께서는 인간관계에서 지켜야 될 법에 대한 관심이 크신 분입니다. 특별히 학생 인권조례 한 문제점 5가지를 보면 초중고생 동성애 허용, 초중고생 임신 출산 허용과 성생활의 자유보장, 종교탄압, 종교사학 존립, 위협과 권한이임의 부정, 초중고생 정당, 정치활동 합법화, 체벌금지로 인한 교권 분리로 오히려 교사가 폭행당하고 성추행당하는 역차별 현상이 벌어지고 있습니다. 하나님께서 창조하신 인간에게 보장해주신 인간의 존엄성이 소수의 사람들의 인연과 가진 자들에게 교회와 성도와 이 땅에 진실한 삶을 사람들이 역차별당하지 않는 삶을 살도록 소수만을 위한 잘못된 차별금지법과 나쁜 인권조례가 국회 법안에 상정되게 통과되지 않도록 전능하신 하나님의 권세와 능력으로 지켜주옵소서. 마지막 세 번째로 이슬람 세력의 대한민국 내 유익과 확장을 막아주시고 그들이 자기들의 종교를 이 땅에 포기하는 이들로부터 이 땅에서 주님의 백성들을 지키시고 보호하여 주옵소서. 민수기 말씀에 그들 중에 섞여 사는 다른 민족들이 탐욕을 품으며 이스라엘 자손도 울며 원망과 불평으로 하나님의 진노가 심히 크고 주의 종 모세도 기뻐하지 않았던 일들이 지금 이 땅 대한민국에서 일어나고 있습니다. 이와 같은 악법들이 이 땅 대한민국에서 나사렛 예수를 이름으로 명령하노니 떠나갈지어다. 한 길로 쳐들어왔으나 7길로 물러갈지어다. 완전히 불에 채 뽑혀나갈지어다. 하나님께서 마지막 세기 마지막 조사로 우리 대한민국 교회들과 하나님 백성들이 일어나 빛을 발하게 만들어주시고 하나님의 성령의 불로 펴도록 대한민국과 세계 열방 가운데 예수를 피우는 복음을 증거하고 전도하고 선교하는 하나님 백성들 되도록 은혜 도하여 주옵소서. 우리의 기도를 들으시는 하나님께 영광 돌려드리옵고 예수 그리스도 이름으로 축복하고 기도드리옵나이다. 아멘. 감사하신 주님, 주께서 우리에게 살 수 있는 나라와 민족을 주신 것을 감사를 드립니다. 둘로 나뉘어진 이 땅을 불쌍히 여기시고 그리스도의 죽음과 부활로 인해 우리에게 주어진 진정한 평화와 여호와의 샬롬이 이 땅 가운데 임하게 하여 주옵소서. 한반도와 의와 평강 희락이 넘치는 하나님의 나라를 실현하는 장소가 되게 하여 주옵소서. 지금도 북한 지하교회에서 눈물과 탄식으로 기도하는 주의 백성들의 신음소리에 응답하여 주시고 그들의 원한 섞인 기도에 속히 응답하여 주옵소서. 전쟁과 탈북으로 인해 남과 북에 흩어진 가족들이 한자리에서 만나게 하시고 수모 주의 이름을 부르는 백성들이 함께 하나님의 말씀을 선포하며 영광스러운 주의 이름을 높이 찬양하는 날이 속히 오게 하여 주옵소서. 남과 북, 미국과 북한의 지도자들 간의 만남이 진행되고 있는 중입니다. 바로의 마음을 강팍하게 하시기도 하고 마음을 풀어 주의 백성들을 놓게도 하시는 하나님께서 관련된 모든 정상들의 마음과 생각을 다스려 주셔서 이 민족을 향한 하나님의 선하신 뜻이 아름답게 이루어지게 하여 주시옵소서. 모든 권세는 하나님으로부터 나지 않음이 없고 모든 권세는 하나님께서 정한 바라고 말씀하셨습니다. 이 나라의 국가 지도자와 고위공직자들 창원시의 각 기관장들과 공무원들이 이 사실을 잊지 않게 하여 주시고 자신들에게 주어진 권력과 지위를 자신의 욕망과 누림을 위한 도구로 사용하지 않게 하여 주시옵소서. 국가 지도자와 공직자들 창원시의 모든 기관장들이 정직한 마음과 용기 있는 자세를 취하게 하여 주셔서 국민들의 귀감이 되게 하시고 칭찬을 받는 자리에 서게 하여 주옵소서. 지도자들의 판단과 결정이 온 국민들과 사회의 치명적인 결과를 가져다 올 수 있다는 사실을 깨닫고 판단과 결정에 신중을 기하게 하시고 자신과 다른 소리에도 귀를 기울일 수 있는 너그러운 마음과 여유로움을 허락하여 주시기를 원하고 바랍니다. 국민들의 마음이 점점 더 메말라가고 황폐해져 가고 있습니다. 사회 곳곳에서 벌어지는 불의와 추악한 죄악의 모습을 그 원인을 지도자된 본인들의 탓으로 돌리며 가슴을 찢는 자들이 되게 하여 주옵소서. 통회하며 회개하는 마음을 주시고 동일한 사고와 희생이 반복되지 않도록 사회 안전망을 구축하고 세심하게 국민들을 살피는 마음과 지혜를 주시기를 원하고 바랍니다. 우리를 이곳 창원 지역에 머물게 하신 하나님 아버지, 우리가 여기에 머무는 것이 우연이나 실패가 아니라 하나님이 선하신 계획 안에 있음을 인정하며
우리에게 주어진 삶에 최선을 다하는 시민들이 되게 하여 주옵소서. 최선을 다함에도 여전히 힘들고 어려운 상황에 놓인 시민들에게 부활하신 주님의 진정한 위로와 능력이 임하게 하여 주시고, 그 일들을 위하여 시장님을 비롯한 모든 기관장들과 공무원들을 사용하여 주셔서 시민들의 마음의 평강과 안정이 임하는 복된 역사가 있게 하여 주옵소서. 주께서 주신 이 지역과 우리에게 주신 삶의 현장을 주의 부활하신 은혜와 능력을 힘입어 살아가는 저들이 되게 하여 주옵소서. 감사하며 예수님 이름으로 기도합니다. 아멘. 고마우신 하나님 감사합니다. 부활의 첫 열매 되신 주님 찬양하며 창원시 교회 부흥과 학원 복음화를 위해 기도합니다. 창원의 모든 교회를 통해 창원시가 성령의 뜨거운 불의 역사가 체험하는 도성이 되게 하여 주시옵소서. 창원의 교회들을 부흥시켜 주시고 폭력과 음행, 술과 담배, 사행심이 떠나게 하시고 창원 시민에게 진정한 평안을 허락하여 주시옵소서. 모든 교회가 말씀 위에 든든히 부흥되어 사이비 신앙, 신천지를 비롯한 이단과 무당들과 귀신들이 떠나가게 하여 주시옵소서. 너희는 세상의 빛과 소금이니 일어나 빛을 발하라고 하는 하나님의 명령을 따라 온 세계를 향하여 빛을 발하여 세계 복음화에 기여하는 교회들이 되게 하여 주시옵소서. 우리 창원에 있는 학교마다 학생 신우회와 교세 신우회가 세워지게 하여 주시고 신우회들이 활성화되어 학원 복음화를 위하여 사명을 잘 감당하게 하여 주시옵소서. 창원의 모든 교회 목사님들에게 건강을 더하여 주시고 말씀의 영감과 영령을 더하여 주시고 교회들이 봉되게 하여 주시옵소서. 부활의 첫 열매가 되신 예수님 이름으로 기도하옵나이다. 아멘. 좋으신 우리 아버지 하나님께서 반드시 들어주실 줄로 믿습니다. 찬송가 167장 찬양드리겠습니다. 우리 다 같이 자리에서 일어나셔서 찬양드리겠습니다. 주
이제는 예수 그리스도의 은혜와 아버지 하나님의 극진하신 사랑과 성령의 감화감동 역사 충만 기적이 부활의 기쁨을 맞이하는 여기 믿음의 자녀들과 저들의 가정과 삶 속에 그리고 교회 속에 그리고 이 창원시 속에 그리고 경남 속에 이 나라와 민족 속에 이제부터 영원토록 함께 하시길 간절히 축원하옵나이다. 아멘. 모든 순서를 맡아주신 분들께 감사를 드립니다. 자리에 앉아주시기를 바랍니다. 이제 본회의 총무 되시는 감정교회 제1호 목사님께서 강고 및 내빈 소개하는 시간 갖겠습니다. 오늘 부활절 연합 대성회를 허락하여 주신 하나님 앞에 진심으로 감사합니다. 예배 순서와 진행을 맡아 수고해 주신 모든 분들에게 또한 진심으로 감사합니다. 특별히 귀한 시간 내어주셔서 말씀을 전해주신 지용수 목사님께 진심으로 감사를 드립니다. 우리 회중 여러분께서는 우리 목사님께 한 박수로 감사의 뜻을 해주시겠습니다. 바빠 신중에도 참석해 주신 예빈 여러분들께 또한 진심으로 감사합니다. 안내와 헌금과 차량 봉사 그리고 찬양 기타 여러모로 진행과 찬조로 협력해 주신 교회와 모든 성도님들에게 진심으로 감사합니다. 모든 시설을 깨끗하게 질서 있게 사용해 주시고 주변의 쓰레기는 입구에 마련된 쓰레기통에 넣어주시면 감사하겠습니다. 장소 사용과 여러 편의 시설을 위해 협력해 주신 창원시에 또한 깊이 감사합니다. 이 시간 내빈을 소개해 드리겠습니다. 우리 지금 이 자리에 함께 하신 창원시의 허승무 시장님 오셨습니다. 시장님 드리겠습니다. 우리 시장님께서는 팔경동부교회에서 집사님으로 섬겨주고 계십니다. 오늘 함께 하시지는 못하셨지만 창원 의창구의 국회의원이신 박완수 의원님께서 축전을 보내오셨습니다. 그리고 지금 우리 대통령 각하께서 우리 창원 기독교연합회 회장이신 남일우 목사님에게 축전을 보내셨다고 그러시는데 이게 개인에게 온 건지 우리 모두에게 온 건지를 확실히 보내었습니다. 대단히 감사하게 생각합니다. 지금 이 시간 이곳에 우리 선한열매 교회 집사님으로 섬겨주시고 우리 창원시의 시의원이신 백성규 의원님 참석해 계십니다. 이 자리에서 일어나 주시겠습니다. 이쪽에 계십니다. 우리 기독언론기관을 대표해서 CTS 경남방송의 최현탁 본부장님 참석해 계십니다. 어디 계시나요? 최현탁 본부장님 안 계십니다. 아까 계셨는지 잘 모르겠습니다. 혹시 제가 잊고 우리 소개를 못한 내빈이 계시면 용서해 주시길 바랍니다. 사실은 우리 모두가 내빈이지요. 우리 옆에 계신 분들에게 당신이 하나님 나라의 귀빈이십니다. 한번 인사해 주시면 좋겠습니다. 다시 한번 이곳에 참석해 주신 여러분 모두에게 진심으로 감사드립니다. 이제 여러분 보시다시피 선거운동 하러 다니실 때나 경직 시장 자리에 계시면서도 운동화 차림으로 열심히 이 창원시를 명품 창원도시로 만들기 위해서 애쓰시는 허승우 시장님 나오셔서 축사해 주시겠습니다. 예, 오늘 이렇게 부활절을 맞아 귀한 예배에 참석하게 인도해 주신 주님께 감사드립니다. 부활은 예수님께서 보여주신 사랑 중에서도 최고의 사랑이었습니다. 예수님은 모든 인간의 죄를 대신 짊어지고 자신의 몸을 산제물로 주시고 돌아가셨지만 부활로서 우리에게 영생과 구원의 희망을 주셨습니다. 이보다 더 큰 사랑이 어디에 있겠습니까? 존경하고 사랑하는 성도 여러분, 지금 창원 경제가 많이 어렵습니다. 그러나 아무리 힘들어도 부활에 대한 믿음으로 소중한 신앙을 지켜왔듯이 반드시 경제를 살릴 수 있다는 믿음을 가지고 노력한다면 창원 경제 부흥은 반드시 이루어질 수 있으리라 믿습니다. 또 그렇게 되도록 창원 시장으로서 최선의 노력을 다하겠습니다.
우리 성도님들께서도 많이 기도해 주십시오. 또한 저는 언제나 예수님께서 사람들에게 가르쳐 주신 사랑의 정신을 잊지 않겠습니다. 늘 낮은 곳에 임하라는 가르침대로 시민 한 분 한 분의 삶을 챙기는데 제 모든 것을 바치겠습니다. 부활절을 맞아 영생의 소망을 주신 주님께 감사드리며 모두 건강하시고 오늘 하루 예수님의 은혜가 여러분의 가정과 직장에 충만하시게 기도드립니다. 부활의 신들을 예배드리는 성스럽고 거룩한 이 연단에 함께할 수 있도록 배려해 주신 창원기독교연합회 회장이신 나비로 목사님과 교계의 모든 지도자님들께 특별히 감사의 말씀을 전합니다. 감사합니다. 오늘은 행복하고 기쁜 날입니다. 그러나 우리의 마음에 짓누르는 것이 있어서 마지막으로 고제상을 좀 하겠습니다. 나쁜 학생인권 조례 안 폐기. 제가 나쁜 경남 학생인권 조례 안 하면 여러분께서는 폐기란 말을 그건 크게 외쳐주시면서 흔들어 주시면 됩니다. 그 다음에 뒤로 넘어가서 나쁜 학생인권 조례 안 제가 두 번 외치면 여러분 한 번 외치면 아웃이라고 두 번 외쳐주시기 바랍니다. 먼저 조례안 폐기를 먼저 하겠습니다. 우리가 이 일을 하는 것은 뭐 정치적인 투쟁을 하려고 하는 것이 아니라 우리의 신앙을 사수하고 교회를 지키고 성경의 권위를 훼손하지 않기 위해서 하는 일입니다. 이것을 들고 흔들어 주시면 이렇게 하셔야 됩니다. 반대로 지금은 한번 자리에서 일어나 주시면 사진을 찍어서 도의회 상임위원회에 제출해야 됩니다. 나쁜 경남 학생 인권 조례안 폐기! 그 다음 뒤집었습니다. 나쁜 학생 인권 조례안 아웃! 감사합니다. 오늘 하나님께 영광의 박수를 돌려드리고 서로 사랑하고 축복합니다. 인사하시고 되어주시기를 바랍니다. 내빈께서 사진 촬영 무대에서 하도록 하겠습니다. 우리 예배인 순서를 맡으신 분, 내빈 되시는 분들 후속으로 무대 위에서 사진 촬영하겠습니다. 자, 내빈 되시는 분 본부석에서 사진 촬영하겠습니다.
광고 드리겠습니다. 혹시 휴대폰 화장실에서 분실하신 분, 휴대폰 분실하신 분 본부석으로 오세요. 휴대폰 분실하신 분